พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องแอดภูมิพารวยออฟฟิเชียลเนาะ มื้อนี้แอดภูมิสิมาตามแนวทางให้พี่น้องเนาะ สำหรับหวยลาวทีวีเด้อพี่น้องเด้อ ลาวทีวีเนาะ งวดวันที่ 7 เดือนมีนา 69 เด้อพี่น้อง สำหรับหวยลาวทีวีนะครับเนาะ สำหรับลาวทีวีเนาะพี่น้องเนาะ นี่ สำหรับมื้อนี้ก็ปังเด้อพี่น้อง สำหรับลาวทีวีเอาเนาะ นี่ ลงให้คู่มื้อเนาะ สำหรับแนวทางก็ลงให้คู่มื้อเนาะ ลงให้แต่ในบ้านเขียว เพราะว่าบ่าวบ่มีเวลามาอัดคลิปเนาะพี่น้องเนาะ ก็เลยบ่ได้ค่อยลงเนาะ แต่ว่าในบ้านเขียวลงให้คู่มื้อเด้อพี่น้อง ถ้าใครสนใจก็เม้นมาได้เนาะพี่น้องเนาะ แต่ว่าสำหรับในบ้านเขียวก็มีค่าใช้จ่ายเนาะพี่น้อง บ่าวก็เก็บเป็นหนึ่งใบแดงต่อเดือนเนาะพี่น้องเนาะ สำหรับลาวทีวีเนาะ เด่นพี่น้อง เด่น 8 กับ 9 เลยครับเด้อ นี่สำหรับลาวทีวี ให้เด่น 8 กับ 9 เนาะพี่น้อง ก็มาจับคู่นำกันเนาะครับเนาะ จับคู่ก็สิมี 81 82 84 87 เนาะ 91 92 นี่คือลาวทีวีเด้อพี่น้องเด้อ นี่ออกเวลา 10 โมงครึ่งเด้อพี่น้อง ออกเวลา 10 โมงครึ่งเนาะครับเนาะ สำหรับลาวทีวีนะ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ก็ลงให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้อง มีเข้ามีหลุดเนาะ สำหรับคลิปนี้เนาะ ก็แอดภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์กดติดตามแอดภูมิพารวยออฟฟิเชียลเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ